สวัสดีครับพี่น้อง ตื่นเช้ามาก็มาปล่อยงัว บรรยากาศเอามาไว้ เอาขึ้นมาไว้หน้าปากทาง เพราะว่ามันมีรอบรั้วขอบชิดเนาะ ก็เลยเอาขึ้นเอามาไว้หน้าปากทาง หญ้าก็เขียวอยู่ เบิ่งติล่ะนะ หญ้าก็เขียวอยู่ หญ้าก็งามอยู่ หญ้าหลาย แต่งัวบ่หลาย เงินไร่ละพันพี่น้อง ปีของปีเก่า ปี 67 ปีนี้ ปี 67/68 นะ สำหรับผู้ที่ตกค้าง ตกหล่น เท่าที่พ่อใหญ่การเช็คข้อมูลมา เหลืออีก 200,000 กว่ารายเด้ เงินไร่ละพัน ที่ประชาคมเป็นที่ ตอนนี้เนี่ยประชาคมเป็นที่เรียบร้อยเบิดแล้ว แต่ว่าเงินบ่ได้ มันเป็นเพราะหยัง คำตอบเดียวก็คือ เงินคลังเบิด พี่น้องเอ้ย เงินเบิด เงินเบิด เพิ่นว่า ทาง สส. ชัชวาล แพทยาชัย เพิ่นไปหาคำตอบมาให้ เพิ่นว่าตอนนี้นี่เงินคลังเบิดว่าซั่น เกษตรกรที่ตกหล่น หรือว่าที่ประชาคมเป็นที่เรียบร้อย ที่ยังบ่ทันได้เงินไร่ละพันของปี 67/68 ปรากฏว่าเดือดร้อนกันวะนี่ มันคือบ่ได้เงินว่าซั่น ทั้งๆที่ประชาคมเป็นที่เรียบร้อยแล้ว คือบ่ได้เงิน ก็อย่างที่เพิ่นแจ้งไว้นั่นล่ะพี่น้อง เพิ่นว่าเงินเบิดว่าซั่น เงินบ่ได้ เงินคลังเบิด ต้องรอซะก่อน หาเงินซะก่อน จักจะเฮ็ดแนวใดล่ะ ไปฟัง ไปเบิ่งแฟ้มภาพแฟ้มข่าวของท่าน สส. ชัชวาล แพทยาชัย ที่เพิ่นแจ้งรายงานเข้ามาพี่น้อง เพราะว่าจะแก้ไขแบบไหนเอา ตอนนี้ก็งืดคือกันน่ะ จักบ่มีคำตอบให้เลยว่าซั่นเพิ่นว่า ทาง สส. ชัชวาล แพทยาชัยก็บ่มีคำตอบให้เด้ บ่มีคำตอบให้เลยว่าซั่น เอาไปรับชมแฟ้มภาพแฟ้มข่าวกันซะก่อนเนาะ เดี๋ยวพ่อใหญ่การปล่อยงัวพร้อม มีโอกาสเข้าไปอภิปรายในสภา สิไปนำให้ แต่ตอนนี้ตกงานอยู่พี่น้องครับ ไอ้บิ๊กค่ะ จ้า พี่น้องมาถามเรื่องไร่ละพันบ่ทันได้หลายเด้อค่ะ ลูก ไร่ละพัน อ๋อ พี่น้องครับ เรื่องเงินซอยเหลือชาวนาไร่ละ 1,000 บาท หรือที่เคยเอิ้นว่าเงินค่าเกี่ยวข้าวเนาะ ปีการผลิต 68/69 เนี่ย งบประมาณที่ทางรัฐบาลเขาอนุมัติมาก็คือ 36,000 ล้านบาท จำนวน 4.6 ครัวเรือน ซึ่งตอนนี้เนี่ย 36,000 ล้านบาท 4.6 ครัวเรือนเนี่ย ได้โอนเข้าบัญชีของพี่น้องไปแล้ว 99% นะ เหลืออยู่แค่ 390 ล้านแค่นั้นเอง ปัญหามันบัดที่นี่ ปัญหาก็คือปีนี้เนี่ย น้องเกษตรกรชาวนาที่ลงทะเบียนเป็นชาวนาเนี่ย มันสูงเกินวงเงินงบประมาณซะแล้ว จากเดิมเนี่ย เขากำหนดไว้ คาดการณ์ไว้ว่าสิมีคนลงทะเบียนประมาณ 4.6 ครัวเรือนหรือ 4.6 ราย ปีนี้ครับ เพิ่มเป็น 4.8 เพราะฉะนั้นยังมีคนที่ยังบ่ทันได้เงินอีก 200,000 ครัวเรือนหรือ 200,000 ราย เป็นวงเงินเกือบ 2,000 ล้านบาท ตัวเลขกลมๆ หม่องนี้แหละครับ คือปัญหาที่พี่น้องหลายคนถามมาว่า เอ๊ะ ผู้แทน เป็นหยังเงินไร่ละพันคือบ่ทันเข้า ติดขัดหม่องใด ลางคนไปถาม ธ.ก.ส. ให้คำอธิบายว่าเงินบ่มี เงินหมดแล้ว ซึ่ง ธ.ก.ส. ก็อธิบายถูกต้องครับ บางคนบอกว่า เอ้า เกษตรอำเภอเขาสำรวจแล้วเด้ เขาประชาคมแล้วเด้ ผ่านแล้ว แล้วเป็นหยัง ธ.ก.ส. คือบ่อนุมัติ อันนี้คือความจริง แล้วก็ข้อเท็จจริงก็คือ แม้นว่าท่านสิผ่านการประชาคมแล้วก็จริง แต่ว่าตัวเลขมันเกิน 4.6 ล้านราย เกินมา 200,000 อีแม่เอ้ยครับ ตอนแรกนั่น หน่วยงานรัฐนั่นเขาคาดการณ์ว่าสิมีคนลงทะเบียนแค่ 4.6 เพราะทุกๆปีมันก็ประมาณนั้น แต่ปีนี้เนี่ย พี่น้องบางคนที่บ่เคยลงก็มาลงบัดนี้ โดยเฉพาะพี่น้องทางโซนภาคกลางนี่ก็หันมาลงกันหลาย ณ ขณะนี้เนี่ยผมได้รับแจ้งจาก ธ.ก.ส. เนี่ยว่า ตัวเลขที่ ธ.ก.ส. ได้รับยืนยันจากทางกระทรวงเกษตรหรือกรมส่งเสริมเนี่ยมีอยู่ที่ประมาณ 200,000 รายชื่อครับ คนที่บ่ได้ก็สิคือคนที่อยู่ใน 200,000 รายชื่อนี่แหละ พี่น้องอาจสิสงสัย เอ้า แล้วสิเฮ็ดจั่งใดบัดทีเนี่ย ความคิดผมเนี่ย อันนี้เป็นปัญหาใหญ่อยู่ ที่รัฐบาลต้องออกมาให้ความชัดเจนว่าจำนวนพี่น้อง 200,000 รายเนี่ย เขาจะต้องทำยังไง จะยกยอดไปให้ปีงบประมาณหน้าหรือเปล่า หรือจะดำเนินการภายในปีงบประมาณนี้ แล้วจะเอาเงินมาจากไหน หม่องนี้แหละครับ นี่รัฐบาลต้องเร่งดำเนินการให้ความชัดเจน โดยหน่วยงานที่เกี่ยวข้องกับเรื่องนี้นะครับ คงจะหนีบ่พ้น นบข. หรือคณะกรรมการนโยบายการจัดการข้าว ต้องเร่งประชุมแล้วล่ะครับ หาข้อสรุปแล้ว สิเฮ็ดจั่งใดกับ 200,000 รายชื่อที่เพิ่มขึ้นมา แล้ววงเงินงบประมาณ 2,000 ล้านนี่สิเฮ็ดจั่งใด เพราะว่าด้วยสถานการณ์ตอนนี้ก็เข้าใจดีว่ารัฐบาลเป็นรัฐบาลรักษาการเนี่ย มันสิเฮ็ดได้บ่นี่ มันสิอนุมัติงบได้บ่ คันบ่ได้ ตีไปเป็นงบประมาณหน้า สิมายากอีกบ่ เพราะว่าหยัง ทางกระทรวงการคลังก็ 2 ปีมานี่เงินไร่ละพันก็จ่ายยากซะเหลือเกิน เพราะว่ามันไปขัดกับมติ ครม. ที่บ่ให้จ่ายเงินเป็นเงินให้เป่าแบบลักษณะเงินไร่ละพันนี่ โอ้ เป็นเรื่องใหญ่ เฮ้ย เมื่อยนำอยู่ครับพี่น้องครับ ผมก็เพิ่งมารู้ได้บ่กี่มื้อที่ผ่านมา แล้วก็ได้ติดตามไปยังหน่วยงานที่มีอำนาจหน้าที่รับผิดชอบในเรื่องนี้ เพิ่นก็ชี้แจงให้ฟังแบบนี้นะครับพี่น้องครับ เพราะฉะนั้นประเด็นที่หนึ่งก็คือที่ไม่ได้ เพราะว่าเงินหมดเป็นเรื่องจริงนะครับ สอง แล้วเงินหมดจะทำยังไง ถามผมตอนนี้ ผมก็ยังให้คำตอบบ่ได้ เพราะหน่วยงานที่รับผิดชอบยังไม่ออกมาให้ความชัดเจน เพราะฉะนั้นสิ่งที่ผมทำได้ตอนนี้ก็คือ แจ้งพี่น้องประชาชนชาวนาให้รับทราบ ไผยังบ่ทันได้ ปัญหาเกิดจากหยัง สองครับ ก็คงจะฝากไปยังหน่วยงานที่เกี่ยวข้องนะครับ รัฐบาล อำนาจหน้าที่ขอบเขตของท่านที่สามารถดำเนินการได้ ก็ให้เร่งให้ความชัดเจนกับพี่น้องเกษตรกรชาวนาด้วยนะครับ ส่วนหน้าที่อย่างอื่นก็พี่น้องตอนนี้ตกงานครับ ตกงาน เป็นผู้แทนตกงาน ตอนนี้ยุบสภาแล้ว จักสิเฮ็ดจั่งใดแล้ว ได้ตั้งแต่ว่าอภิปรายอยู่ในเฟซบุ๊กนี่ล่ะ คันมีโอกาสเข้าไปอภิปรายในสภา สิไปนำให้ สิไปสู้ให้เด้อ แต่ตอนนี้ตกงานอยู่พี่น้องครับ เอา ซอยได้ส่ำที่ซอยครับพี่น้องครับ ก็ใช้กระบอกเสียงผ่านสื่อที่ผมมีอยู่นี่แหละครับ ฝากไปยังหน่วยงานที่รับผิดชอบครับ ท่านนายกรัฐมนตรี โปรดช่วยเหลือพี่น้องเกษตรกรชาวนาบ้านผมด้วยนะครับ โชคดีครับพี่น้องครับ ดีแม่งครับ โอ้ย ไผอยากได้ผักตบก็มาเอาเด้อพี่น้อง เบิ่งผักตบติล่ะเนี่ย โอ้ย เมื่อวานว่าจะมาตึกแห พอมาเบิ่งหนองสาแล้ว โอ้ย มันสิตึกได้ เบิ่งติล่ะนั่น ผักตบหลายมานี่ เบิ่งติล่ะ อันนี้มาฮึเอาผักตบออกจากหนองสา จั่งซั้นปลามันจะหายใจบ่ได้เด้ ปลามันสิตาย พ่อใหญ่การมาฮึออกบ่ได้เลย บ่ได้ตึกแหเลยนี่ เบิดมื้อบ่ได้ตึกแห คาแต่เอาผักตบออก จั่งซั้นมันสิหายใจบ่ได้เนาะครับเนาะ นั่นก็คือ ท่าน สส. ชัชวาล แพทยาไทย เพิ่นได้ชี้แจงแล้วเด้อ ว่าตอนนี้นี่เงินไร่ละพันสำหรับผู้ที่ตกค้างอยู่นะ ยังบ่ทันได้ เพราะว่ารัฐบาลก็ยังบ่ทัน การเงินการคลังบ่สะดวกเนาะครับนะ ก็คือเงินเบิดว่าซั่นเพิ่นว่า ตามที่ สส. ชัชวาล แพทยาไทยเพิ่นเว้าเนาะครับนะ ที่เพิ่นให้ข่าวข้อมูลมาว่าเงินเบิด แล้วจะดำเนินการต่อไปก็ต้องรอเบิ่งว่าทิศทางจะแก้ไขจั่งใดกับเรื่องเงินเงินทองทองนี่เนาะ อีกประเด็นหนึ่งก็คือว่าถ้าเป็นแบบนี้ กรณีเป็นแบบนี้พี่น้องเอ้ย ปี 69/70 นี่ ปีหน้า เว้าง่ายซะ มันสิได้บ่เงินไร่ละพัน เงินไร่ละพันน่ะ มันจะได้บ่ เพราะว่ามันยาก แล้วรัฐบาลที่เข้ามาก็ กว่าจะให้เงินไร่ละพันได้ก็ติดขัดหั้นติดขัดนี่ กว่ามันล่าช้าจั่งใดบ่ฮู้เนาะครับเนาะ พอจะเอาเงินมาช่วยเหลือพี่น้องเกษตรกรชาวนา ซึ่งเป็นฐานหลักยากหลักหญ้าเนาะครับเนาะ ที่ต้องคอยดูแลนี่ เพิ่นว่าสิ้นเปลืองงบประมาณ ย้านเกษตรกรชาวนาเฮาหยาม จั่งซั้นจั่งซี้ บริหารบ่ถูกว่าซั้น แก้ไขบ่ถูกจุดว่าซั้นเพิ่นว่า ตามที่นักวิชาการเพิ่นเว้าเนาะครับเนาะ แต่ว่าก็ฮู้ๆ อยู่ หลับหูหลับตา อย่างเกษตรกรชาวนาเฮานี่ฮู้เบิดแหละ ว่าการเฮ็ดไร่เฮ็ดนานี่บ่เฮ็ดก็บ่ได้ ยามเฮ็ดแล้ว ราคามันแบบ ปีนี้ก็ยังไคอยู่เด้ แต่ว่าสู่ปีมัน ราคามันก็บ่ดีนี่ล่ะเนาะครับเนาะ กว่าจะได้ขายข้าว ซึ่งเกษตรกรเฮาบ่ได้เป็นคนกำหนดราคา โอ้ ลมแฮง มื้อนี้ลมแฮง พอบ่ได้กำหนดราคาแล้ว ปรากฏว่านายทุนเป็นผู้กำหนดราคา เรื่องราคาข้าวนะ ให้เท่าใดก็บ่ฮู้เนาะครับเนาะ ยามไปขายหลับหูหลับตาไปขายกัน ยามไปฮอดโรงสีถึงจะรู้ว่าเพิ่นให้มาเท่าใด ตันละจักบาท กิโลละจักบาท นี่คือปัญหาของเกษตรกรชาวนามาโดยตลอด แต่ว่ารัฐบาลเข้ามาแต่ละยุคแต่ละสมัยก็ว่าบ่อยากสิซ่อยเหลือ ซ่อยเหลือบ่ถูกต้อง จั่งซั้นจั่งซี้ เพิ่นเว้าไปเด้ แต่ที่จริงมาถามว่าถ้าการแก้ปัญหาหนึ่ง ให้มันตรงจุดบ่ ก็คือผลผลิตมันตกต่ำนี่ล่ะเนาะครับ ตรงจุดเลย เฮ็ดจั่งใดจะได้ให้เกษตรกรชาวนาเฮาผลผลิตมันสูงๆ เนี่ย ก็คือจบละ บ่ต้องซ่อยก็ได้จั่งซั้นเนาะครับเนาะ แต่ในเมื่อเกษตรกรชาวนาเฮาขายสินค้ามา ราคามันตกต่ำ บ่ว่าอิหยังเนาะครับเนาะ ที่เป็นสินค้าทางการเกษตรเนี่ยจะตกต่ำอยู่ตลอดเวลา เพราะว่ามันหลายบ่ แล้วการแก้ปัญหาของรัฐบาลมันก็ล่าช้านำ กว่าจะได้ขายข้าว กว่าจะได้ราคามา โอ้ย เกษตรกรชาวนาเฮาเทขายเบิดล่ะ พอเทขายเบิดก็ไปตกอยู่กับมือนายทุน พอข้าวสูงๆ แพงๆ มา อยู่ในมือนายทุนเบิด อยู่กับเกษตรกรชาวนาเฮานี่บ่หลายแน่ๆ นี่คือการแก้ปัญหา เพราะฉะนั้นการเลือกตั้งคราวนี้ก็ถือว่าเบิ่งเอาดีๆ เด้อพี่น้องเด้อ เบิ่งเอาดีๆ ถ้าผู้ใดให้เฮาราคาสูงๆ จั่งซี้นี่ หรือว่ามีนโยบายในการช่วยเหลือพี่น้องเกษตรกรชาวนาเฮาแบบจริงๆ จังๆ นี่ ก็ถือว่าโอเคเด้เนาะครับเนาะ บ่แม่นแต่มุ่งแก้เอาหยังจักหยังบ่ฮู้ แบบนโยบายพี่น้อง เปรียบเทียบกันเด้ พ่อใหญ่กานต์บ่ได้ว่าให้ไผเด้อ บ่ได้ว่าให้ซุมผู้ใดเนาะครับเนาะ แต่ว่าเอาตามความเป็นจริงว่า เวลาจะอนุมัติให้กับรัฐบาล กับเกษตรกรชาวนานี่ เข้า ครม. ตั้งกรรมกงกรรมการจั่งซั้นจั่งซี้ อันนี้อันนั้นนะ ล่าช้ามา โอ้ย เดือนหน้าเด้อ เข้า ครม. เดือนหน้าเด้อ ประชุม นบข. เดือนหน้าเด้อ ประชุมครั้งที่ 2 เดือนหน้าเด้อ ประชุมครั้งที่ 3 3 เดือนล่ะ จากหั้นอีกเดือนหนึ่งเด้อ จะเข้า ครม. นั่น โอ้ย 4-5 เดือนมานี่กว่าสิได้เงิน แต่ถ้าบัดทีเงินอีหยังอะ ที่เพิ่นอนุมัติไป 4,000 ล้าน 5,000 ล้าน 8,000 ล้านนั่น โว้ย เข้า ครม. จุ๊บปั๊บปุ๊บปั๊บ มื้อเดียวแล้ว เรียบร้อยละ อนุมัติออกมาเป็นเงินพร้อม นั่นพี่น้อง นี่คือการแก้ปัญหาเด้ การแก้ปัญหาว่าอันไหนมันสำคัญบ่ ซึ่งบางโครงการแต่ละโครงการนี่พี่น้อง พ่อใหญ่กานต์บอกให้ โครงการนี่มันมีอยู่กลุ่มเดียวที่ได้ ก็คือกลุ่มน้อยๆ หนึ่ง อย่างเช่นอนุมัติไปที่เห็นๆ นี่ก็คือ 4,000 ล้านพี่น้อง 4,000 ล้านจุดเดียวหม่องเดียว จุดเดียวหม่องเดียวจังหวัดเดียว 4,000 ล้าน แต่ว่ายามเกษตรกรนี่ทั่วประเทศเด้ 4.8 ล้านครัวเรือนแล้ว ตอนตะกี้มัน 4.6 ล้านครัวเรือนเนาะ ตอนนี้มัน 4.8 ล้านครัวเรือนแล้ว 4.8 ล้านครัวเรือนเนี่ยมันหลายบ่หลาย เอา ทั่วประเทศเด้ แต่ว่ากว่าจะอนุมัติออกมานี่ เว้ย ติดโหโน่นนี่นั่นนั่นนั่นนี่ โอ้ย เลื่อนไปเลื่อนไป สืบไปสืบไปน่ะนะ นี่ก็คือความจริงใจ เบิ่งความจริงใจนี่ เห็นเลยพี่น้อง บ่ต้องได้เว้าก็ได้เนาะครับเนาะ ความจริงใจในการแก้ปัญหา คือมันบ่รวดเร็ว บ่เร่งด่วน พอกว่าจะอนุมัติก็แบบ อ้าว เงินค่าเก็บเกี่ยวนี่ เอ้า เงินไร่ละพันเนี่ย สู่ปีที่ผ่านมานี่ เกษตรกรชาวนาเฮาแล้วนาผาปิ้งเบิดล่ะ เกี่ยวข้าวเกี่ยวน้ำเรียบร้อยล่ะ แทนที่จะอนุมัติตั้งแต่ต้นปีพุ้นเด้ จะไปรอมันหยังเนาะ ฮู้ว่าเกษตรกรชาวนาเฮามันเป็นจั่งซี้อยู่แล้ว สู่ปีอยู่แล้ว ก็คือบ่ซ่อยเหลือตั้งแต่หัวปีต้นปี พอได้เอาเงินมาให้ค่าไถ ค่าซื้อเมล็ดพันธุ์ดีๆ บำรุงดีๆ ซื้อปุ๋ยดีๆ มาใส่ ผลผลิตมันก็จะได้หลาย ผลผลิตมันก็จะมีคุณภาพ ยามขายก็จะ นายทุนก็จะบ่ได้ตำหนิว่า เม็ดมันน้อยแน่ ผลผลิตบ่ค่อยงาม บ่ค่อยดี ผลผลิตเกษตรกรชาวนาเฮามันก็ได้หลายพร้อม มันก็เป็นที่น่าพอใจแม่นบ่ แต่นี่ โอ้ย พี่น้องเอ้ย จักหยังเป็นหยังล่ะเนาะครับเนาะ เอา ก็ฝากไว้เนาะครับเนาะ ฝากไว้ ฝากไว้ ณ เวลานี้มันเป็นจั่งซี้เด้อพี่น้องเด้อ นี่แหละความจริงที่เกษตรกรชาวนาต้องรับให้ได้ ก็คือมันเป็นจั่งซี้เนาะครับเนาะ นี่คือสิ่งสำคัญที่เกษตรกรชาวนาเฮาต้องรับให้ได้ล่ะ เฮ็ดจั่งใดล่ะเนาะครับเนาะ บางรัฐบาลเพิ่นก็บอกให้มีแนวทางในการแก้ปัญหาของเพิ่น ก็คือให้เกษตรกรไปปลูกพืชอย่างอื่นเด้อ ซึ่งบ่แม่นข้าว โอ้ ก็แม่นอยู่เนาะครับเนาะ แต่ว่าจะปลูกหยังล่ะบัดนี้ ยามหน้าฝนหน้าหนาวมาก็ท่วมเบิดบัดนี้ ขนาดข้าวยังตายเบิดเนาะ สิปลูกหยังได้ล่ะ ท่วมจะเป็นท่วมหัวก็มี เพียงเอวก็มีจั่งซี้นี่ ปลูกกล้วยก็ตายเบิดคือเก่าเนาะครับเนาะ แล้วถ้าปลูกกล้วยแล้วถ้ามันตายปุ๊บนี่ ทางรัฐบาลจะมาซ่อยบ่ หรือว่าจั่งใด ก็คือเก่าเนาะครับเนาะ รัฐบาลก็ต้องหัน ต้องมาซ่อยเล็งเห็นความสำคัญของเกษตรกรชาวนาที่ปลูกกล้วย แล้วก็น้ำท่วม ก็ต้องซ่อยคือเก่าหั่นล่ะ ไหนๆ ก็รัฐบาล เกษตรกรชาวนาเฮามันถนัดในเรื่องของการปลูกนานี่ คือบ่เอาจุดเด่นตัวนี้มาพัฒนา มาพัฒนาสายพันธุ์ข้าว มาพัฒนาให้เกษตรกรชาวนาเฮาได้ข้าวหลายๆ เนาะครับเนาะ การซ่อยเหลือก็ตั้งแต่หัวปีไร่ละพัน ออกตั้งแต่เมษาพฤษภา เกษตรกรชาวนาเฮาก็จะได้เตรียมดิน เตรียมปุ๋ย เตรียมพืช พันธุ์พืชได้เป๊ะเป๊ะเป๊ะเลย แบบนั้นจะบ่ดีกว่าบ่ พ่อใหญ่กานต์ว่า อันนี้ความเห็นพ่อใหญ่กานต์ ความคิดเห็นพ่อใหญ่กานต์ผู้เดียวนี่ละเนาะครับเนาะ แต่ความเป็นจริงมันก็ต้องเป็นจังซี่ล่ะพี่น้อง เอา คลิปหน้าพ้อกันใหม่ คลิปนี้ก็เจอกันใหม่เด้อพี่น้องเด้อ คลิปหน้าพ้อกันใหม่ สวัสดีครับ